มีแต่นักท่องเที่ยวหลายๆ เนาะ ที่มาเที่ยวบ้านเฮาเนาะทุกคนเนาะ เอาเบิ่งเอาตามนี้เนาะ เอาบางป้ายคือว่าเป็นกำแพงนครหลวงเวียงจันทน์ แล้วก็นครหลวงเวียงจันทน์ สรุปมีเท่าไหร่วะ มีกำแพงกับนครหลวง แล้วก็เวียงจันทน์ ต่างกันได้ แล้วก็เวียงจันทน์อีก สามเลย เออ นี่นักท่องเที่ยวทุกคนเนาะ ที่เพิ่นมาเที่ยว โอ้ ทางออกเด้อ ตื่นตายโลด ฮะ ทางออก อ้อมภูพุ้นละ เพิ่นให้ย่างขึ้นเลยท่าน เพิ่นให้ย่างขึ้นได้ เออ ขี่รถไป บ่ได้ เพิ่นให้ย่างขึ้น จอบ เด้ ฮะ พูด เอาเลย จะได้เนาะฮะ ห้ามเข้า ห้ามเข้าได้ ฮะ ดึงหมดอะ ทางออกปิดทันที รถจักร ทางออกนะ อ๋อ ทางเข้าอยู่ไสเนาะ เขาอยู่ทางหน้าน่ะ อ๋อ คือขึ้นวัดนี่ได้ใช่ปะ เออ เขาไปซื้อในการ์ตูนในเส้นทางใหญ่ไปน่ะ อันเขาไปขึ้นวัดข้างบนนี่เลย มันก็เมือทางนั้นแหละ เนี่ยก็เส้นทางทางหน้านี่เด้อ เขาต้องเอารถแล้วกลับขี่ไปทางนั้นเนาะ ยังว่า รถจักรเขาเอามาขี่ไปทางนั้นเนาะ บ่มีบ่อนจอด จอดแถวหน้าก็ได้เนี่ย จอดแถวนี้แล้วก็ย่างเมือ อ๋อ โดย ขอบใจเด้อ นี่คือนักท่องเที่ยวหลายทุกคนเนาะ ผู้ใดอยากมาเที่ยว มาเที่ยวเด้อ ได้ประมาณนี้แหละ เราสิไปข้างหน้ากันต่อ ไป มาเลย ได้มาเลย ตั้งใจเลย นู่นไหนท่าน เราจะขึ้นไปเบิ่งไปชมเมืองหลวงพระบางกันนะทุกคนเนาะ อยู่ข้างบน เอ้า คือขี่ไปเฉยๆ นี่ เอ้า เขา เด็กเส้นบ่ นักท่องเที่ยวหลายๆ นะทุกคนเนาะ มีแต่รถนักท่องเที่ยวมันเนาะนี่ เด้อ โอ้ย เราจะขึ้นไปพระธาตุสูงๆ ทุกคนเนาะ เพื่อมาชมเมืองหลวงพระบางกัน ผู้ใดได้มาก็ต้องขึ้นไปเนาะทุกคนเนาะ เพื่อเห็นบรรยากาศดีๆ นะทุกคนเนาะ อ๋อ ทุก เฮาขึ้น เฮามานี่ก็ถือว่าไกลนะคนเนาะ แถวนี้มีแต่วัดวาอารามหยังหลายๆ เนาะ แล้วก็เป็นแบบเป็นเมืองมรดกโลกนะคนเนาะ ก็คือเฮือนอิหยังก็ต่างๆ ก็ถือว่าเป็นแบบดั้งเดิมนะทุกคนเนาะ อ๋อ ข้างในนี่เพิ่นยังมีการแสดงอยู่นะทุกคนเนาะ เสียงระนาดตีติ๊ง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 อยู่นะทุกคนเนาะ หรือว่าเพิ่นเปิดเอาบ่ อันนี้พระราชวังนะทุกคนเนาะ น่าจะเป็นพระราชวังเนาะ ที่เพิ่นเว้าเนาะ อันนี้เมื่อก่อนเป็นเมืองหลวงเนาะ เมืองหลวงพระบาง เป็นเมืองหลวงของประเทศลาวเฮาเนาะ ก่อนที่เพิ่นจะย้ายขึ้นไปอยู่นครหลวงเวียงจันทน์เนาะ อันนี้ต้นกำแพงนครหลวงเวียงจันทน์ เราจะไปหาทางขึ้นกันเลยนะทุกคนเนาะ เราจะขวบหนทางกันนะทุกคนเนาะ ตอนนี้จะมีรถไฟ ส่วนได้ได้เส้นนี่ เส้นหลักมาจ้ะ มันก็จะมีให้ปล่อยนกปล่อยหยังอีกเนาะทุกคนเนาะ คักเลย เพิ่นสิมีให้ปล่อยนกนำเนาะ ภูชีเนาะ ทุกคน เพิ่นเอิ้นภูชีเนาะ ข้างบนนี่เนาะทุกคนเนาะ ภูชีข้างบนนี่ทุกคนเนาะ เฮาจะย่างขึ้นไปเด้อทุกคนเด้อ มาเบิ่งนำกันเลยว่าสิย่างขึ้นจักบันไดเนาะ จักขั้นเนาะทุกคนเนาะ อันนี้บริเวณลุ่มเด้อทุกคนเด้อ บริเวณข้างลุ่ม ข้างบนนี่เป็นภูชีเนาะทุกคนเนาะ เนาะ ทางใดนี่ทางขึ้นเนาะทุกคนเนาะ น่าสิเป็นทางหน้านี่แหละ เอาบรรยากาศมาฝากพร้อมๆ กันนะทุกคนเนาะ นี่เลย เห็นไปพร้อมๆ กันนี่แหละเนาะ ว่าบรรยากาศเมืองหลวงพระบางนี่งดงามส่ำใดเนาะ ซึ่งมีแต่ฝรั่งนะทุกคนนะ หน้าถั่งดังคมมาเลยนะทุกคนเนาะ เฮานี่กลายเป็นแบบคนแปลกหน้าเลยเนาะ บรรยากาศทุกคนเนาะ โอ้ จักเพิ่นเข้าทางใดเนาะทุกคนเนาะ พิพิธภัณฑ์นี่ เดี๋ยวก็จะขึ้นไปภูสีนะทุกคนเนาะ บ่ฮู้ว่าทางขึ้นอยู่ทางใดเนาะ มีแต่ฝรั่งต่างชาติต่างประเทศอิหยังต่างๆ ที่เพิ่นมาเที่ยวบ้านเฮาเนาะทุกคนเนาะ ต่างๆ นะทุกคนเนาะ ไป ตอนนี้เฮาเริ่มเห็นทางขึ้นแล้ว เฮาเริ่มเห็นทางขึ้นแล้วทุกคน นี่เป็นทางขึ้นเนาะ มีแต่ฝรั่งเนาะทุกคนนะ เบิ่งเอา มีแต่ฝรั่งหมดเลย เห็นทางขึ้นแล้วตอนนี้เนาะ ถ้าเราขึ้นข้างบนเราก็จะเห็นวิวแบบตัวเมืองเลยเนาะทุกคนเนาะ ตัวเมืองงามๆ เลยนะทุกคนเนาะ ตอนนี้เราเห็นทางขึ้นเป็นที่เรียบร้อยแล้ว ตุน อันนี้เพิ่นก็จะมีค่าขึ้นเนาะทุกคนเนาะ มันจะมีค่าใช้จ่ายเนาะ ในการขึ้นไปเที่ยวชม ที่เราก็จะขึ้นไปเที่ยวชมนี่นะทุกคนเนาะ จะมีค่าใช้จ่าย 30 พันต่อคนอีกนะทุกคนเนาะ คนจีน คนฝรั่ง ต่างชาติ ยังมาครบมันทุกคนเนาะ มีแต่ต่างชาติเนาะทุกคนเนาะ ที่มาเที่ยวบ้านเมืองเขาเนาะ สมกับเป็นมรดกโลกอีหลีนะทุกคนเนาะ เป็นเมืองมรดกโลกอีหลี เดี๋ยวก็จะไปซื้อตั๋วเนาะ อาจจะไปซื้อตั๋วในการขึ้น ช่างตุ่นนี่เริ่มบ่ไหวแล้วนะทุกคนเนาะ เริ่มงอแงแล้ว ตอนนี้เริ่มงอแงแล้ว นี่คือบรรยากาศเนาะข้างล่างทุกคนเนาะ อ๋อ วิวทิวทัศน์สวยงามหลายนะทุกคนเนาะ ช่างตุ่นตอนนี้เริ่มงอแงแล้วเนาะ เริ่มเอาแต่ใจแล้ว อยากไปหาผู้สาวฝรั่ง ไปซื้อกันเลยนะทุกคนเนาะ นี่ค่าใช้จ่าย 30 บาทต่อคนเนาะ เป็นขึ้นพระธาตุจอมศรีเนาะ หลวงพระบาง ซื้อตั๋วเนี่ยเด้อ สอง สอง มาขึ้นไหม ซื้อมา ราคาตามนี้นะทุกคนเนาะ ผู้ใดจะมาเที่ยวก็เชิญชวนทุกคนเนาะ ทางแขวงสะหวันนะเขตเฮาขึ้นมาเที่ยว โอเค ฮะ ไปทางนี้เนาะ อ๋อ เป็นให้ไปทางนี้เลยทุกคนเนาะ ขึ้นไปได้บาดนี้ อ๋อ โอ้ ไปก่อนนะ โอ้ เสียหลักหน่อยหนึ่งเนาะ ย่างขึ้นเลย นี่คืออยู่ระหว่างทางนะทุกคน เอ้า นี่คือวิวระหว่างทางขึ้นนะทุกคนเนาะ บ่ฮู้ว่าจักขั้นนะตอนนี้ พระธาตุจอมศรีนะทุกคนเนาะ ชื่อพระธาตุจอมศรีเด้อ นี่เป็นทางขึ้นเนาะ คือว่าเริ่มหอบแล้วตอนนี้ สู้ๆ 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 นี่เพิ่นก็มาขึ้นนำกันนะทุกคนเนาะ ไป เพิ่นมาแต่บ้านใด มาแต่บ้านใดเอ้ย อยู่แถวนี้บ่ อยู่เวียงจันทน์ น้องมาแต่สะหวันนะเขตเด้อ ไป ย่างขึ้นอีกเนาะทุกคนเนาะ เดินทางขึ้นไปอีก เริ่มเมื่อย เริ่มสูงชันแล้วทุกคนเนาะ เอา ข้างล่างก็ แม่มันก็จะให้ลูกเพิ่นไต่ขึ้นมาเนาะ ถึงความพยายามของลูกเพิ่น น้องเพิ่นพยายามปีนทีละขั้นทีละขั้นเนาะ เพื่อขึ้นไป ไปกันเลย เราจะย่างขึ้นไวๆ เลยนะทุกคนเนาะ ใหญ่ อธิษฐาน 6,000 ล้านขึ้นมา โดย ไว้ ถ่ายรูปปลาหน่อยไว้ โอ้ ยังขึ้นอีกทุกคนเนาะ อันนี้เป็นแค่ก้าวแรก มันจะมีก้าวต่อไปอีก โดย อ๋อ เพิ่นจะเขียนตามนี้นะทุกคนเนาะ สังขยาเพิ่นทุกคนเนาะ ไป ขึ้นไปอีกเนาะทุกคนเนาะ โอ้ หลายขั้นนี่ทุกคนเนาะ นี่ เบิ่ง ขั้นที่สองเขาจะนับเบิ่ง อ๋อ เหงื่อเริ่มออกแล้วตอนนี้เนาะ ไป สู้ๆ เนาะ การขึ้นที่สูงครั้งแรกกันคนเนาะ โดยการย่างที่สูงชัน ไป ถึงที่สูงที่ชันเท่าใด เฮาก็ลุยไปเนาะ เพื่อเอาบรรยากาศดีๆ มาให้พี่ๆ น้องๆ ได้เบิ่งกัน เฮาสู้สุดตัว ลุย ทุกคน อ๋อ เริ่มเห็นเมืองแล้ว เริ่มเห็นวิวเมืองกันทุกคนเนาะ หลังจากที่เฮาย่างขึ้นมา ถือว่าแบบสุดยอดทุกคนเนาะ ไปอีกนะทุกคนเนาะ ยังมีอีกหลายชั้นอยู่ทุกคนเนาะ บ่ได้มีแต่ชั้นนี้ชั้นเดียวเนาะ ไป ระหว่างทางก็จะมีเพิ่น นักท่องเที่ยวเพิ่นย่างไปย่างมาทุกคนเนาะ ขึ้นลงขึ้นลงเนาะ โอ้ ยังมีอีกหลายขั้นอยู่ทุกคนเนาะ น่าสิเป็นจุดชมเมืองเลยทุกคนเนาะ เป็นจุดชมเมืองหลวงพระบางเลยนะทุกคนเนาะ ภูจอมศรี พระธาตุจอมศรีเนาะ ตามนี้เลย โอ้ พระธาตุภูศรี ก็เพิ่นเขียนข้างล่างเป็นจอมศรีทุกคน เขาอ่านผิดปะเนาะ ไป let's go อีกครั้งหนึ่ง ก้าวทีละก้าว ทีละก้าว ย่างทีละก้าว ทีละก้าว อันนี้ก็เป็นนักท่องเที่ยวจากชาวจีนเพิ่นเนาะทุกคนเนาะ ซึ่งเพิ่นเดินทางมาเที่ยวเมืองหลวงพระบางเนาะ บ่ฮู้ว่าเพื่อนร่วมทางเฮาตอนนี้ฮอดไสเนาะทุกคนเนาะ ยังหาบ่เห็นเลย ขึ้นมาไกลตอนนี้เนาะทุกคนเนาะ เบิ่งบรรยากาศเนาะ รอบๆ ต่างๆ เดินอีกเนาะ ประมาณสอง สาม สี่ พุ้นเลยทุกคนเนาะ ห้ามสูบบุหรี่ และทิ้งขี้เหงื่อสะสายเด้อทุกคนเด้อ เพิ่นห้ามสูบบุหรี่เด้อ ขึ้นมาอีกเด้อ เป็นเขตปลอดบุหรี่เนาะ ซึ่งมีนักท่องเที่ยวหลาย ใกล้สิฮอดแล้วทุกคนเนาะ อีกประมาณสองสามโค้ง โอ้ เอา ย่างขึ้นไป ย่างขึ้นไป สู้ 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 เพื่อนร่วมการเดินทางเฮาบ่เห็นเลยตอนนี้ จักอยู่ไส เฮาจะย่างโดยที่บ่พักอยู่แล้วเนาะทุกคน ความตั้งใจของเฮา ไป ย่างขึ้นมานี่ก็เหือแตกทุกคนเลย เอ้า จักเพิ่นเฮ็ดหยังทุกคนนี่เนาะ เรียกว่าเพิ่นเอาไม้มาค้ำไว้นะทุกคนเนาะ เพื่อบ่ให้หินมันสไลด์บ่ หรือจั่งใดเนาะ ไป ใกล้สิฮอดแล้วทุกคน ถือว่าสูงชันหลาย อ่ะ ไปกันเรื่อยๆ และในที่สุดเนาะ เฮาก็ถึงจุดหมายปลายทาง ยังอีกหน่อยหนึ่งเนาะ อ๋อ โธ่ ทุกคนเลย ขึ้นมาแบบนี้เลยเนาะ สุดยอดแฮงเลย นี่คือคำว่าสุดยอดนี่นะทุกคน สุดยอดเลย วิวบรรยากาศเมืองนะทุกคนเนาะ อันนี้น่าจะเป็นจุดชมวิวเนาะทุกคนเนาะ ข้างล่างนี่เพิ่นให้ลงอยู่บ่ทุกคนเนาะ หรือจั่งใด อ๋อ โธ่ นี่คือจุดชมเมืองและจุดชมวิวที่งามทุกคนเนาะ เมืองหลวงพระบางเนาะ เป็นเมืองอยู่ในแบบซอกภูเนาะทุกคนเนาะ คือแบบว่าอยู่ตามภูตามหยัง ตามสันเขา แล้วก็เรียบทุกคนเนาะ โอ้ อากาศก็จะประมาณนี้เนาะทุกคนเนาะ อ๋อ ตกลงไปตาเหลือกเลยทุกคน พระธาตุภูสีเนาะทุกคน ข้างบนนี่ ปะ นี่วิวบรรยากาศเนาะทุกคน งามแฮงทุกคนเนาะ ป้า เอ้า สิให้เบิ่งกันแบบเต็มๆ เลยทุกคนเนาะ สวยสดงดงามส่ำใด เอ้า ขึ้นมานี่ มื้อนี้ก็อากาศก็จะร้อนนะทุกคน แต่ว่ามีหมอกทุกคนเนาะ นี่ นู่นมีแต่ภูแต่ภู โอ้ ไปทางนี้อีกบัดนี้ ทางนี้ก็จะเป็นเมืองใหญ่นะทุกคนเนาะ โอ้ แบบงามแฮงเลยทุกคนเนาะ เดี๋ยวไปเบิ่งอีกข้างหนึ่งนะทุกคนเนาะ ไป พากันไปเรื่อยๆ ย่างไปเรื่อยนี่แหละ ถือว่าวิวงามหลายทุกคนเนาะ อยู่ข้างในนี่ก็จะมีพระให้ไหว้ทุกคน ให้กราบไหว้เนาะ นี่จะมีฝรั่งเพิ่นมานั่งอ่านหนังสือกันทุกคนเนาะ อันนี้ นี่คือจุดชมวิวที่ดีนะทุกคนเนาะ เอา ตามนี้เลยเด้อทุกคนเด้อ เอา เบิ่งเอาตามนี้เนาะ อ๋อ นี่บรรยากาศ ไป นี่คือว่าจังใด ห้ามขึ้นหรือจังใดทุกคนเนาะ ห้ามขึ้นหินบ่ ห้ามขึ้นหินเนาะ ห้ามขึ้นหิน ป้า นี่เป็นองค์พระธาตุทุกคนเนาะ อยู่ทางบน วิวเมืองหลวงพระบาง มาถึงแล้ว งามหลาย ป๊าดโธ่ ทุกคนเนาะ โธ่ ทุกคนเนาะ ก็จะฝากจบคลิปกันเพียงเท่านี้เนาะ ถือเฮาภารกิจสำเร็จเนาะ บ่ว่าสิเป็นพระวัด วัดเชียงทองทุกคน แล้วก็ภูสีนะทุกคน เฮาก็สำเร็จนะทุกคนเนาะ บรรยากาศนี่เด้อ นี่ พระธาตุจอมศรีเนาะ พระธาตุภูสีหรือว่าจอมศรีนะทุกคนเนาะ ป๊าด บรรยากาศวิวนะทุกคนเนาะ อ๋อ โอ้โห บรรยากาศพิลึกเลยทุกคนเนาะ อันนี้ก็จะเป็นแม่น้ำเนาะ แม่น้ำแบบงามนะทุกคนเนาะ ถือว่างามคักเลย เป็นแม่น้ำลำธารอหย่างต่างๆ เนาะ จบกันไปส่ำนี้ทุกคนเด้อ ฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ เท่า